กัน เฮ้ย เก็บตกภาพบรรยากาศมื้อวานนี้ ก่อนน้องธิดาลาวจะกลับออกมาจากบ้านจากเฮือน ได้มอบของสิ่งนี้ให้กับพ่อเฒ่าแม่เฒ่ากับพ่อแม่ เสียงฮ้องแตกสนั่นหวั่นไหวคับบ้านโพนยะนาง หลายคนอยากให้ลูกตนเองโชคดีคือน้องธิดาลาวว่าซั่นเด้ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วเป็นคลิปที่สอง แต่เป็นคลิปภาพบรรยากาศเก็บตกมื้อวานนี้ตอนน้องธิดาลาวข้ามมาฮอดลาว บึ้งรถเข้าไปหาสถานที่คอนเสิร์ต แล้วกะบึ้งรถห่างจากสถานที่คอนเสิร์ต 10 กว่ากิโล มุ่งหน้าไปที่บ้านเกิดเมืองนอนโพนยะนาง ของน้องธิดาลาว มีเอฟซี แฟนคลับ มีพรรคพวกหมู่เพื่อนรุ่นเดียวกัน มาปูสาดรอต้อนรับอยู่ทางด้านหน้าเฮือนของพ่อเฒ่าแม่เฒ่า มีการละลิ้น มีการกินข้าวกินน้ำพักผ่อนหย่อนใจ เฮ็ดกิจกรรมร่วมกับหมู่เพื่อน กิจกรรมเต้นยาง ซึ่งเป็นภาพบรรยากาศถึงว่าน้องจะไปอยู่ไส เวลากลับมาบ้านมาซอง หมู่เพื่อนก็ยังฮักยังหอม ยังมาหา ยังหานั่นหานี่มาสู่กันกิน เห็นงัวเห็นควายแล่นเข้าคอกแล่นเข้าแลง เป็นภาพบรรยากาศหาอยู่เมืองไทยได้ยากแล้วในช่วงนี้เนาะ สำหรับอยู่เมืองไทยผู้ใดเลี้ยงงัวเลี้ยงควายก็เฮ็ดคอกเฮ็ดคอกใส่ได้ไปเฝ้าไปหยังได้ อยู่ทางฝั่งลาวนี่ยังปล่อยสะอยู่ มันก็ฮู้จักไปตอนเช้าและก็ฮู้จักกลับเข้าแลงยามแลง เป็นแบบนี้อยู่เป็นประจำทุกๆ วัน มื้อนี้เป็นมื้อที่พิเศษ น้องธิดาลาวกับพ่อภูศรีวิไลกับคณะได้มาเยี่ยมยามถามข่าว คนก็มาโฮมตุ้มล้อม จากครอบครัวของน้องธิดาลาวก็มีประมาณ หนึ่ง สอง สาม สี่ ห้า หก หกคนเท่านั้นเนี่ย เจ็ดกับน้องธิดาลาว บาดเขาได้ยินข่าวๆ ว่าศิลปินโด่งศิลปินดัง บ้านโพนยะนางกลับบ้าน จักมาแต่ไส รวมๆ แล้วมื้อวานนี้ประมาณ 30-40 คนแหละ นั่งอยู่ทางเซียหน้าบ้าน และก็นั่งอยู่ทางเดิ่นหน้าบ้านนี่ ยืนก็มี ท่านผู้ชม เอฟซี แฟนคลับ ก่อนที่จะกลับไปทำการแสดงก็ได้มอบของขวัญให้กับพ่อกับแม่ ให้กับพ่อเฒ่าแม่เฒ่า นั่นก็คือเงินก้อนหนึ่งเอามาแบ่งเคิ่งกัน ให้พ่อเฒ่ากับแม่เฒ่า แล้วก็ให้พ่อกับแม่ซ้ำๆ กันเลยเนาะ ข้อยก็เห็นอกเห็นใจพ่อภูศรีวิไล เป็นผู้บอกลูกเอง อันนี้เด้อ นี่เด้อ แต่ตนเองบ่แบ่งเอาไว้ ทั้งๆ ที่ตนเองก็เป็นพ่อเป็นแม่ ตนเองก็เป็นครอบเป็นครัว คันสิเว้าแล้วก็หากมีสิทธิ์แบ่งเอาไว้ ซื้อนั่นซื้อนี่ ซื้อข้าวซื้อน้ำ แต่พ่อภูศรีวิไลบ่ได้คิดเลย ช่วงนี้ก็ตนเองก็เว้าตามซื่อว่าช็อตอยู่ก็ว่าได้ ช็อตอยู่ เงินก็ถืกเขาขโมยลักไป ก็เป็นคนบ่ร่ำบ่รวย แต่พ่อภูศรีวิไลบ่คิดเห็นตนเอง คิดเห็นคนอื่นก่อน อยากช่วยเหลือ อยากอุ้มชูคนอื่นก่อน เห็นภาพบรรยากาศแบบนี้ ข้อยก็รู้สึกดีอกดีใจแทนพ่อภูศรีวิไลที่เป็นคนดี อยากให้ทุกคนไปเบิ่งคลิปวินาทีน้องธิดาลาวเซอร์ไพรส์เงินก้อนหนึ่งให้กับพ่อกับแม่ ให้กับตากับยาย แล้วจึงมาพ้อกันในช่วงต่อไป อ้าว ครับแม่เฒ่า ขอให้อายุมั่นขวัญยืนเด้อแม่เฒ่าเด้อ พ่อเฒ่านำ ซ้ำกันลูก ซ้ำกัน ซ้ำกัน เก็บไปกล่องแล้วซ้ำกันแล้ว มันให้แม่เฒ่า เออ มันให้แม่เฒ่า เออ ผมเนี่ยคล้าย เอานำกัน จับนำกันตัวเนาะ เออ นั่นเอง เออ กอดเนี่ย เอา เอา ให้อยู่ดีมีแฮงเด้อ เยี่ยมแม่เนาะ ความเจ็บบ่ได้ ความไข้บ่มี ขึ้นเวทีมื้อแลงนี่ก็ให้เสียงเปลี่ยนไหลได้มื้อแลง จ้า มันคอมันคาได้มื้อแลง ได้ เดี๋ยวหนูจะมอบให้คุย ไม่ไง มาให้แม่กับพ่อ เอาพ่อก็ลงมา แม่มา เออ พ่อลงมาด้วยแล้ว มานั่งข้างแม่เลย มา มานี่ ว่าอย่าออกสื่อเด้ บ่ต้องล้างแล้ว เมียหอมเมียซื่อๆ สิไปล้างมือเฮ็ดหยัง โอ๊ย นั่น เอา เอา จับมือกัน มันคาว มันบ่คาวดอก สิไปคาวเฮ็ดหยังเลย ได้สิ เออ เออ ได้ประมาณนี้ จับมือลง เออ ได้ เออ กด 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 เอาซะ เออ พร้อมเว้ย ไปกอดซื่อๆ บ่พอ สิหอมไปนำเนี่ย โอ้ เออ น้องอยากได้ไข่ สองคู่นะ ได้เงินมาให้แม่ บ่ต้องล้างแล้ว เมียหอมเมียซื่อๆ สิไปล้างมือเฮ็ดหยัง โอ้ย สิให้พ่อกับแม่เด้อบัดนี้ อ้าว จับมือกัน มันคาว บ่คาวหรอก เดี๋ยวคาวเป็นหยังเลย เออ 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 โอ้ย ให้พ่อกับแม่เพิ่นกอดกันเด้อบัดนี้ เอ้ย หอมพร้อมเว้ย ก่อนที่ผมว่าจะหอมไปนั่นเลย เออ ก็ฮักเนาะ คนอารมณ์ดี จั่งใด๋ก็อารมณ์ดี เออ นี่ล่ะ เอ้ย ตัวแม่จอยไปแต่งงานใหม่บ่ ตัวแม่จอยไปแต่งงานใหม่บ่ คือเก่งแต่ว่า ไปเบิ่งแล้ว หมู่นี่หันนั่งสรุปอยู่นี่ ไปเบิ่งแล้ว ไปเบิ่ง ไปเชียร์เบิ่งแล้ว มื้อแลงนี่ พ่อเฒ่ากับแม่ อันนี้แม่เฒ่าเพิ่น พ่อเฒ่า นี่แม่ลูก ทุกคนเห็นแล้วหรือยัง มันมีความสุข มันสนุกสนาน หลายคนก็มานั่งค้ำแก้มเบิ่ง ได้แต่ละเมอเพ้อฝัน โอ้ ปานใดลูกกูสิเป็นแนวนี้เนาะ อยากให้ลูกกูโชคดีแนวนี้เด้ คนเฮาน่ะ แข่งเฮือแข่งพายมันแข่งกันได้ แต่บุญวาสนามันแข่งกันบ่ได้ คนอยู่ในบ้านเดียวกัน อยู่บ้านนอกคอกนาคือกัน แต่เป็นหยังลูกเต้าเหล่ากาคนอื่นบ่โชคดีคือแนวนี้ เป็นหยังน้องธิดาลาวจึงโชคดีแบบนี้ มันคือบุญวาสนาแหม เออ ชาติที่แล้วคงจะสร้างบุญสร้างกุศลนำกัน พอภูศรีวิไลมาเจอกันชาตินี้ก็เลยไปดึงเอาน้องธิดาลาวออกจากตมออกจากโคลน เออ มาอยู่เมืองฟ้า มาอยู่เมืองที่เจริญปลุกปั้น หวังจะให้เป็นดาว ในที่สุดน้องก็ได้เป็นดาวของบ้านเกิดอย่างเต็มที่ ท่านผู้ชม FC แฟนคลับ อันนี้เรื่องราวดีๆ อยากจะมานำเสนอเหตุการณ์ที่มันเกิดขึ้น อยู่ทางฝั่งไทยน้องอาจจะเป็นตัวสำรอง เป็นอีหยังกะอย่าเนาะ แต่ข้ามมาพี้น้องเป็นดาวในใจของประชาชน 7 ล้านกว่าดวงไปเรียบร้อยแล้ว ก็หวังว่างานนี้จะเป็นการประเดิมงานฮับเชิญอย่างเป็นทางการงานแรก แล้วจะเป็นการประเดิมเฮ็ดให้ผู้จัดการจัดงานตั้งแต่เหนือฮอดใต้อยู่ในประเทศลาวเนาะ ได้เห็นความสามารถ ได้เห็นความมีกระแสของน้อง แล้วงานต่อๆ มามันก็จะเกิดขึ้น เพราะพ่อภูศรีวิไลก็วางฮากฐานเอาไว้แล้ว คนฝั่งลาวนี่เนาะ เตรียมจัดการจัดงานดึงน้องเข้ามาแสดงอยู่ทางฝั่งลาวเรียบร้อยแล้วล่ะ ทั้งไทยและลาว ต่อนี้ไปเนาะ ก็คงจะมีอยู่มีกิน จะได้อดได้กั้นช่วงนี้แหละ เออ อีกบ่กี่เท่าใดเดือนข้างหน้าก็คงจะมีการมีงานเข้ามาอย่างเต็มพิกัดแน่นอน ขอให้พ่อภูแม่เพิ่งสมหวังในการปลุกปั้นเด็กน้อยคนนี้ก็แล้วกัน เฮาในฐานะคนลาวพร้อมสนับสนุนทุกวิถีทาง สำหรับคืนนี้ บ่แม่นสำหรับคืนนี้ ขออภัย สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สบายดี